ఈరోజు కారులో బాంబులు పెడుతున్నాడు ఎవరికి తెలియకుండా, మోటార్ సైకిల్లో బాంబులు పెడుతున్నారు ఎవరికి తెలియకుండా, ట్రాన్సిస్టర్లో బాంబులు పెడుతున్నారు ఎవరికి తెలియకుండా, చెత్త కుండీలలో బాంబులు పెడుతున్నారు. ఈరోజు మనుషులే బాంబులు ధరించుకుంటున్నారు. రోమిలికి రాసిన పత్రిక 7వ అధ్యాయం 23వ వచనం చూడండి ప్రియులరా, అందరూ వేరొక నియమము నా అవయవములలో ఉన్నట్టు నాకు కనబడుచున్నది. వేరొక నియమమా? దేవునికి విరుద్ధమైన వేరొక నియమమా? శరీరములో ఉండకూడని నియమం ఏదైనా మీ శరీరాలలో ఉన్నదా? ఎవడైనా దాన్ని పెట్టేశాడా? ఈరోజు కారులో బాంబులు పెడుతున్నాడు ఎవరికి తెలియకుండా, మోటార్ సైకిల్లో బాంబులు పెడుతున్నారు ఎవరికి తెలియకుండా, ట్రాన్సిస్టర్లో బాంబులు పెడుతున్నారు ఎవరికి తెలియకుండా, చెత్త కుండీలలో బాంబులు పెడుతున్నారు. ఈరోజు మనుషులే బాంబులు ధరించుకుంటున్నారు. ఇది కూడా మానవ శరీరాలలోని అవయవాలలో పెట్టిందండి ఇప్పుడు బాంబు. జాగ్రత్తగా వినాలి మీరు. ఎక్కడ పెట్టింది? వేరొక నియమము నా అవయవములలో ఉన్నట్టు నాకు కనబడుచున్నది. అది నా మనస్సునందున్న న్యాయాన్ని, ధర్మాన్ని, నా మనస్సునందున్న న్యాయంతోనూ ధర్మంతోనూ, దేవుని న్యాయంతోనూ దేవుని ధర్మంతోనూ పోరాడుచు నా అవయవములలో ఉన్న పాప నియమానికి నన్ను చెరపట్టి లోపరిచేసింది. ఎవరు పెట్టేశారు ఇందులో అవయవాలు? పెట్టింది. ఎక్కడ పెట్టిందట? మానవ ఆకారంలో, శరీరములోని అంతర్గతమైన అవయవాలలో దాని తాలూకా మిసైల్స్, దాని తాలూకా బాంబులు పెట్టేసిందట ప్రతి మానవ ఆకారంలో. జాగ్రత్తగా వినాలి ఇదంతా మీరు. ఈ ప్రపంచంలో శాస్త్రాలు వచ్చాయి, మీ అందరికీ తెలుసు. ఒక శాస్త్రం ఫిజియాలజీ, శరీర ధర్మశాస్త్రం. ఫిజియాలజీ చదువుకున్నారు, శరీర ధర్మశాస్త్రం. రెండో పేరు ఫ్రెనాలజీ, మేధో శాస్త్రం. మేధస్సుకు సంబంధించింది, తెలివికి సంబంధించింది, అనుభవాలకు సంబంధించిన శాస్త్రం. మానవ జీవితంలో మనుష్యుని కొరకు నేర్చుకొనబడిన వ్రాయబడిన శాస్త్రాలండి. ఇక మూడవది చెప్పమంటారా? న్యూరాలజీ, నాడీ మండల శాస్త్రం. మూడవది న్యూరాలజీ, నాడీ మండల శాస్త్రం. నాలుగవది హిస్టాలజీ, కణజాల శాస్త్రం, మానవ కణజాల శాస్త్రం. ఐదవది ఆంథ్రోపాలజీ, మానవ ఆకార శాస్త్రం. 6 జెరంటాలజీ, మానవ వృద్ధాప్యాన్ని, శరీర వృద్ధాప్యాన్ని గురించి చదివే శాస్త్రం. ఇన్ని శాస్త్రాలను మానవ శరీరాన్ని గురించి వ్రాసిన ఈ శాస్త్రవేత్తలు ఉన్నారే, కానీ మానవ శరీరంలోని అవయవాలలో ఎక్కడో అదొక భయంకరమైన బాంబును అమర్చిన సంగతి ఏ శాస్త్రమైన ప్రపంచంలో చెప్పిందా? ఏ శాస్త్రవేత్త నోట మీరు విన్నారా? ఎప్పటి వరకు ఏ ఒక్కరైనా చెప్పగలిగారా? ఆలోచించండి. ఇది మానవ ఆకారంలో, మానవ శరీర అవయవాలలో పెట్టేసిందట. ఇది పెట్టేగానే మానవ ఆకారం ఎలా అయిపోయిందో చూస్తారా? మరి దేవుడే చెప్పాలి కదండి. యాకోబు 4వ అధ్యాయం 1వ వచనం నుండి, మీలో యుద్ధములు పోరాటములు దేని నుండి కలుగుచున్నవి అంటున్నాడు దేవుడు. అబ్బా, వాటే వండర్ఫుల్ అండ్ హ్యాట్స్ అప్ అండి దేవుడు మాటలకి. ఎంత చక్కగా నిజంగా పండు ఒలిచినట్టుగా దేవుడు చెప్తుంటే, ఇది మత పుస్తకమా అండి? మహాజ్ఞాన గ్రంథం అండి. మీలో యుద్ధములు పోరాటములు దేని నుండి కలుగుచున్నవి? మీ అవయవాలలో వాడు పెట్టేశాడు. మీ అవయవాలలో పోరాడు భోగేచ్ఛలు మీరు ఆశించుచున్నారు, కానీ దొరుకుటలేదు కనుక పట్టి రేపు చేస్తారు, కిడ్నాప్ చేసి చంపేస్తారు, మత్సరపడుదురు కానీ సంపాదించుకోలేరు. ఈ లోక స్నేహం, దేవునితో వైరమని మీకు తెలియదా? కాశ్మీర్ కావాలా నీకు? కాశ్మీర్ నీదా? పాకిస్తాన్దా? ఇండియాదా? పాకిస్తాన్దా? మాదని ఇండియా, మాదని పాకిస్తాన్ ఆశిస్తున్నారు, కావాలని కోరుకుంటున్నారు. కనుక ఎందరూ చచ్చిపోతున్నారు. భయంకర మారణ యుద్ధాలు. కువైట్ నాదని సద్దాం చేసిన యుద్ధం, కొరియా నాదని అమెరికా చేసిన యుద్ధం, ప్రపంచ దేశాలన్నీ 2 భాగాలై ప్రపంచ సంగ్రామాలుగా మొదటి 2 ప్రపంచ యుద్ధాలు దేనికి జరిగాయో తెలుసా? మీ శరీరాలలో పోరాడు భోగేచ్ఛలు.
జపాన్ నీ పక్క రెండో ప్రపంచ యుద్ధంలో అమెరికా ప్రక్క యుద్ధం చేయలేదని, అమెరికాకు వ్యతిరేకంగా యుద్ధం చేసిందని కక్షతో నాగాసాకి హిరోషిమా మీద అణుబాంబులు కుమ్మరించింది. 3 లక్షల మంది చచ్చిపోయారు. దేశాన్ని ఆక్రమించాలనుకుంటున్నావా? కొరియాను ఆక్రమించాలనుకుంటున్నావా? జపాన్ ఆక్రమించాలనుకుంటున్నా? కువైట్ను ఆక్రమించుకునే వాళ్ళందరూ ఎవరు? నరులు, మనుష్యులు, శరీరాలున్న మానవులు. వాళ్ళ శరీరాలలో భోగేచ్ఛ. ఆ యుద్ధాలు ఎంత భీకరంగా ఉంటాయి, ఎంత క్రూరంగా మనుషులను వెంటాడి చంపుతున్నారో చూసారా? క్రూర మృగాన్ని చంపడానికి తుపాకీ చేత పట్టుకుని వెళతారు అరణ్యాల్లోకి. కానీ జరానర్యంలో మనుషుల మధ్య తుపాకీలతో, బాంబులతో శవాలను గుట్టలుగా చంపి పడేస్తున్న వీళ్ళనేవనాలి. వీరి అవయవాల్లో పోరాడు భోగేచ్చలు కాదా? మనుష్యులకు శ్రేయస్కరమైనవి చేయటానికి సైన్స్ పరంగా ప్రగతిని సాధించామని చెప్పుకున్న మూర్ఖులు చేసిన యుద్ధమండది. మన దేశ ప్రగతిని గొప్పలు చెప్పుకుంటున్నాడు దరిద్రుడు. మారణాయుధాలు చెప్పండి. మన దేశ భద్రత కంటున్నారా? ఎందుకు మనుషుల మధ్య భద్రత లేదు? శరీరాలలో పోరాడు భోగేచ్ఛల నుండి నాకు కావాలి, నాకు కావాలి, నాకు కావాలి అని ఎంతకాలం బ్రతికి అనుభవిస్తావు నాయనా దీన్ని? 60 ఏళ్ల అతి చిన్న ఈ బ్రతుకు కోసం ఇంత మారణ హోమమా? ప్రపంచంలో మొట్టమొదటి నుంచి ఇదే జ్ఞానాన్ని ఈరోజు సమాజంలో ప్రకటిస్తున్న ఈ మహాజ్ఞానాన్ని, నేను ప్రకటిస్తున్న ఈ జ్ఞానాన్ని ప్రపంచ విశ్వవిద్యాలయాల నుండి ప్రాథమిక పాఠశాలల వరకు ప్రతి చోట ప్రకటింపబడితే మారణాయుధాల అవసరత ఉందా చెప్పండి? శరీరాలలో అమర్చబడిన భోగేచ్ఛలు, శరీర అవయవాలలో పుట్టుకొస్తున్న భోగేచ్ఛలు అణిగిపోవా? ఎక్కడుంది ధర్మం చెప్పండర్రా? ఎందుకు లేదంటే, ఎందుకు ఎవరూ దీనిని ఆపలేరంటే ఒక అదృశ్య శక్తి, దెయ్యం. ఆ వాయుమండలం నుంచి భూమండలానికి దిగింది. నరహంతకుడు నరులనందరినీ వారి రక్తానికి మరిగిన ఇది తినేయాలి, తాగాలి అనుకుంటుంది. చీచి చెండాడాలనుకుంది కనుకనే ఆదిలోనే తమ్ముణ్ణి చంపించింది అన్న చేత. కయీను హెబెలును చంపటం. ప్రపంచంలో మొట్టమొదటి నుంచి ఇదే జ్ఞానాన్ని ఈరోజు సమాజంలో ప్రకటిస్తున్న ఈ మహాజ్ఞానాన్ని, నేను ప్రకటిస్తున్న ఈ జ్ఞానాన్ని ప్రపంచ విశ్వవిద్యాలయాల నుండి ప్రాథమిక పాఠశాలల వరకు ప్రతి చోట ప్రకటింపబడితే మారణాయుధాల అవసరత ఉందా చెప్పండి? శరీరాలలో అమర్చబడిన భోగేచ్ఛలు, శరీర అవయవాలలో పుట్టుకొస్తున్న భోగేచ్ఛలు అణిగిపోవా? ఎక్కడుంది ధర్మం చెప్పండర్రా? కుల, వర్గ, ప్రాంతీయ, దేశ ఎన్ని పోరాటాలు! రక్తపు మరకలు లేని దేశం ప్రపంచ పటంలో కనిపించదు. ఇవన్నీ ఎందుకు జరుగుతున్నాయి? జరిగిన వాటిని ఎలా నివారించగలము, ఎలా అణిచివేయాలని ప్రభుత్వాలు ఆలోచిస్తున్నాయి. నో, అది కాదు వైద్యం. ఆ వేరు ఎక్కడ మొలిచింది, ఎందుకు మొలిచింది, ఎలా మొలిచింది అని ఆలోచించి భవిష్యత్తు తరాలలో ఆ చేదు వేరులు ఉండకుండా మూలాలతో సైతం బయటకు లాగే ప్రయత్నమే బైబిల్ ఓపెన్ యూనివర్సిటీ ఇండియా ఇంటర్నేషనల్ వారు చేస్తున్న తపస్సు. గొప్ప కార్యం. సమాజాన్ని దోచుకోవాలనో, ధనార్జన చేయాలనో, విదేశీ సొమ్ము కోసమో కాదండి. కన్న తండ్రి కలలను పండించటానికి భూమి మీదికి వచ్చిన ప్రతి మనిషి దేవుని కుమారుడు, దేవుని కుమార్తె అని ఆ కన్న తండ్రి కోసం అవసరమైతే ధరించుకున్న శరీరాన్నైనా పానార్పణ చేయటానికి బైబిల్ ఓపెన్ యూనివర్సిటీ ఇండియా ఇంటర్నేషనల్ వారు చేస్తున్న గొప్ప కార్యం. మేమేం చేస్తున్నామో తెలుసా? రక్తదానం, అన్నదానం, మెడిసిన్ దానం, హాస్పిటాలిటీ, చలివేంద్రం, బట్టల పంపిణీ. నీకు చేతనైతే సమాజాన్ని కాపాడు, చేతనైతే సమాజానికి మందులివ్వు, చేతనైతే సమాజానికి అన్నం పెట్టు, దాహార్తిని తీర్చు, మందులివ్వు. సమాజ శ్రేయస్సు కొరకు బ్రతకాలని ఒక క్రైస్తవుడు ఏ విధంగా అనుకొని ఆహారాన్ని పంచిపెడుతున్నారు, మందులు పంచిపెడుతున్నారు, రక్తాన్ని ఇస్తున్నారు, బట్టలు ఇస్తున్నారు, మోటార్ సైకిల్ ఇస్తున్నారు. వాళ్ళ కార్యక్రమాల కొరకు, సేవా కార్యక్రమం, సామాజిక సేవా కార్యక్రమాల కోసం చలివేంద్రాలు నిర్వహిస్తున్నారు.
సమాజ శ్రేయస్సు కోసం పనిచేస్తున్నవాళ్ళం, ప్రజల మధ్యకి వెళ్ళి కౌన్సిలింగ్, మంచి కోసం కౌన్సిలింగ్ ఇచ్చేవాళ్ళం. ప్రపంచంలో మొట్టమొదటి నుంచి ఇదే జ్ఞానాన్ని ఈరోజు సమాజంలో ప్రకటిస్తున్న ఈ మహాజ్ఞానాన్ని, నేను ప్రకటిస్తున్న ఈ జ్ఞానాన్ని ప్రపంచ విశ్వవిద్యాలయాల నుండి ప్రాథమిక పాఠశాలల వరకు ప్రతి చోట ప్రకటింపబడితే మారణాయుధాల అవసరత ఉందా చెప్పండి?